యేసు రక్తమే జయం పరిచర్య. ప్రియ రక్షకుడైన యేసుక్రీస్తు నామమున ఈ ఉదయకాలమున మీ అందరికీ శుభములు కలుగునుగాక. అలసియున్న వారి ఆశను తృప్తిపరచుదును, కృషించిన వారందరినీ నింపుదును అని దేవుడే సెలవిస్తున్నారు. నా ప్రియ సహోదరి సహోదరులారా, ఈ వాక్యమును మనం ధ్యానించినట్లయితే మనం జీవిస్తున్నది స్వార్థపూరితమైన లోకంలో. నీ జీవితంలో నీకు కలిగిన నష్టమును బట్టి నీ ప్రాణము అలసిపోయిందా? నీ ఆశలు అణగారిపోయిందా? అయితే నేడే దేవుని వైపు చూడుము. తప్పక ఆయన నీకు దేవుడై ఉండి నీ ప్రాణమును తృప్తిపరచును. నేను దేవుడినై ఉండి నిన్ను కాపాడుదును అని దేవుడు సెలవిస్తున్నాడు. దేవుడై ఉండి నీ ప్రాణమును తృప్తిపరచుదును అని దేవుడు సెలవిస్తున్నాడు. నీతి కొరకు ఆకలి దప్పులు గలవారు ధన్యులు, వారు తృప్తిపరచబడుదురని వాక్యం సెలవిస్తున్నది. నీ విషయములో దేవుడు ఎన్నడూ తన ఆశలు వదులుకోడని నిరూపించడానికి ఈ కొద్దిపాటల మాటల వలన దేవుడు నీకు సహాయం అందిస్తున్నారు. నిరాశ చెందకు. ఆశ నిరాశల మధ్య, నిట్టూర్పుల మధ్య దేవుని విశ్వసించి నీవు చేయగలిగినదంతయు చేయుము. దేవుడు తగిన సమయంలో ఫలితాన్ని ఇస్తాడు. బాధపడు వారికి చేయబడిన బలాత్కారమును బట్టి, దరిద్రుల నిట్టూర్పును బట్టి నేనిప్పుడే లేచెదను. రక్షణను కోరుకుని వారికి నేను రక్షణ కలుగు చేసేదను అని దేవుడు సెలవిస్తున్నారు. జీవితంపై విరక్తి చెందారా? అలా చెందకు. దేవుడు నీ పక్షంలో ఉన్నాడు. దేవుని చిత్తం లేకుండా ఏ పని చేసినా ఆ పని సగంలోనే అర్థవంతంగా ఆగిపోతుంది. కష్టాలు నష్టాలు కొని తెచ్చిపెడుతుంది. మనం ఏ పని చేసినా, ఏ ప్రణాళిక చేసినా, ఎక్కడికి ప్రయాణమై వెళ్ళాలన్నా అందులోనూ దేవుని చిత్తం, దేవుని యొక్క సహాయం ఉంటేనే అది మనకు శ్రేయస్కరం. మన పనులలోనూ, మన ప్రణాళికలోనూ, మన ప్రయాణంలోనూ, అన్నిటిలోనూ దేవునితోనే మనం ప్రారంభించబడినట్లయితేనే అది మనకు తగిన ప్రతిఫలాన్ని మనం చూడగలుగుతాం. కనుక దేవునిలో మనం లోతుగా నాటబడిన వారమై ఉండి దేవుని చిత్తానుసారంగా మనం జీవించినట్లయితే అలసి ఉన్న మన ఆత్మను దేవుడు తృప్తిపరుస్తాడు. కృషించి ఉన్న మన ఆశలను దేవుడు తృప్తిపరచి లేవనెత్తడానికి ఆయన చాలిన దేవుడై ఉన్నాడు. ఈరోజు వేటి కొరకు నీవు అలసి ఉన్నావో, ఇంతవరకు ఏ విషయాల్లో నువ్వు ఆశపడి అలసిపోయి కృషించిపోయి ఉన్నావో వాటన్నిటినీ అందించిపోయే సమయం ఆసన్నమైనది. నా సహోదరి సహోదరులారా, ఇక నీవు కృషించిపోకు. దేవుడు నీకు అందించిపోతున్నాడు. ఎదురుచూడు. ఆమేన్. యేసు రక్తమే జయం పరిచర్యలో మీ సహోదరి. గాడ్ బ్లెస్ యూ.